Коя буква искаш да хапнеш? Глико до пъдикю. Не ти утре ще да го пусна. Чакай, тази снимка. No, toi ne vaya color ya. Παναγία. Εδώ στη Βουλγαρία έχει και γλυκά του ποντικού, όχι του κουτάλιου. Πω ένα ωραίο ποντικάκι. Τι λέτε ρε μαλάκα, άντε φάει τώρα εσύ από αυτό. Μου σπουδάζει να εφήρω. Τι λέτε ρε. Аз съм потресена съвсем сериозно.